เจ้าของออกมาแสดง แต่ละคน แต่ละคนจากประสบการณ์ตนเอง จากสิ่งที่ได้ยินได้ฟัง ได้รู้ได้เห็น ได้เป็นมา นี่ เอาความคิดนี้ออกมาสาธยาย บรรยายสู่กันฟังนะ เลยสิว่าคนเฮามันมีอิหยังอยู่ในภายในความรู้สึกแห่งตนเอง ภายในใจ ภูมิจิต ภูมิธรรม หรือความรู้สึกนั่นแหละ มันสิแสดงความรู้สึกต่างๆ นานาสารพัดออกมา แม้กระทั่งว่ามาอยู่วัดจั่งซี้ คุยกันซุบซิบ ซุบซิบ ซุบซิบ เมามันเข้าไปนี่นะ นั่นแหละ จั่งว่านี่แหละคือวิธีการเกิดของพวกเฮาเองทั้งหลายที่พวกเฮาก็บ่รู้ เวลาพวกเฮาพันธสัญญาจดจำจากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็นได้เป็น ก็แสดงความคิดเห็นต่างๆ ออกมาจากตัวตนแท้ๆ ของเจ้าของเอง คืออารมณ์ความรู้สึกนั่นเอง จึงว่าทิฏฐุปาทาน ยกความเห็นตัวเองเป็นต้น เป็นประธาน เป็นใหญ่ สิลพุตปาทาน จากสิ่งที่ตัวเองได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา ได้กระทบมา ได้รู้สึกมา จดจำเป็นพันธสัญญาเอาไว้ กามุปาทาน ตามสิ่งที่ตัวเองพอใจ พอใจในรูปร่างลักษณะท่าทางของบุคคลมั่ง ของสัตว์มั่ง ของสิ่งของมั่ง ในอากาศมั่ง พอใจในอากาศมั่ง บ่พอใจในอากาศมั่ง นี่แหละ ในร้อน ในหนาว ในดินแข็งเกินไป ดินดี นี่พอใจ อันนั้นนี่บ่ดี อัตตวาทุปาทาน อารมณ์ความรู้สึกนั่นแหละ ชื่อว่าเป็นตัวตนที่แสดงออกมาทางปากเฮาเอง เรียกว่าอัตตวาทุปาทาน แสดงความรู้สึกของเจ้าของที่มันมีอยู่นั่นแหละ พันธสัญญาที่เจ้าของผูกไว้ ยึดไว้ เพิ่นเอิ้นว่าความยึดมั่นถือมั่น